มาเซอร์ไพรส์จ้า ไปย่างออกกำลังกายจ้า เพิ่งย่างกลับมารถ บัดทีนี้เพิ่นคนเลี้ยงงัวเนาะค่ะ เพิ่นอยู่นี่เพิ่นจะปล่อยให้งัวนี่ย่างแบบอิสระเนาะค่ะ แต่ว่าก็มีรั้วรอบขอบชิดเช่นกันจ้า อันตอนย่างกลับมาฮอดหม่องจอดรถนี่ งัวยืนเต็มอ้อมข้างอ้อมแอวเลยจ้า ขึ้นรถบ่ได้จ้า ก็ต้องไปหานั่งลี้อยู่ข้างพุ่มไม้ เดี๋ยวมาเบิ่งกันเลยจ้าว่างัวอันสิเป็นตาฮักบ่จั่งซี้เนาะจ้า อันเกือบขึ้นรถบ่ได้คือกันจ้า เพราะว่ามันมีโตงัวสีน้ำตาลเนาะจ้า มันแล่นไล่ แล้วก็บัดทีนี้ย่างมาเอาดากฮูรถ ฉันก็จักสิเฮ็ดจั่งใดเนาะจ้า ก็ต้องไปแล่นลี้เนาะจ้า ให้เขาย่างผ่านไป ย่างกายรถไปเนาะจ้า แต่ว่าเบิ่งแล้วก็รถบ่ได้มีสภาพบุ้มอิหยังดอกจ้า เพิ่นอาจสิแกล้งคนเนาะค่ะ ไปเบิ่งนำกันเลยจ้า